Hi friends, this is TeluguTechTuber-Unboxings. ఈ అన్బాక్స్ అయ్యేది నాయిస్ బ్రాండ్ నుంచి నాయిస్ Earbuds 2 TWS Earbuds అండి. రీసెంట్గా మనకి అమెజాన్లో లాంచ్ చేశారనమాట. ఇదే కాదు, నాయిస్ బ్రాండ్ నుంచి మన ఛానల్లో TWS Earbuds కానీ, నెక్ బ్యాండ్ ఇయర్ ఫోన్స్ కానీ, స్మార్ట్ వాచెస్ కానీ అన్బాక్సింగ్ చేసాం అనమాట. సో వాటి లింక్స్ కింద డిస్క్రిప్షన్లో అయితే ప్రొవైడ్ చేస్తాను. సో అక్కడి నుంచి అయితే మీరు వాచ్ చేయొచ్చు. సో ముందుగా బాక్స్ మీద చూస్తాం, మనకి ఇక్కడ టాప్లో మనకి నాయిస్ బ్రాండింగ్ అయితే ఇచ్చారండి. బడ్స్ కేసు పిక్చర్ అయితే మెన్షన్ చేశారనమాట. కింద బాటమ్ చూస్తే మీకు Earbuds 2 అని చెప్పి మెన్షన్ చేశారనమాట. రైట్ సైడ్ కార్నర్లో చూస్తే మీకు ట్రూలీ వైర్లెస్ ఇయర్ ఫోన్స్ అని చెప్పి మెన్షన్ చేశారు. అండ్ రైట్ సైడ్ చూస్తే మీకు ఇక్కడ ఇండియాస్ #1 మోస్ట్ ప్రామిసింగ్ బ్రాండ్ అంటున్నారు, ఇండియాస్ #1 వేరబుల్ వాచ్ బ్రాండ్ అంటున్నారు, అండ్ డిజైన్డ్ ఇన్ ఇండియా అని చెప్పి మెన్షన్ చేశారండి. అండ్ కింద బాటమ్ చూస్తే ఏమీ లేదండి. లెఫ్ట్ సైడ్ చూస్తే మీకు ఇక్కడ లిజన్ టు ద నాయిస్ విత్ ఇన్ అని చెప్పి ఒక స్లోగన్ కనిపిస్తుంది అనమాట. టాప్లో జస్ట్ లుక్ మాత్రం కనిపిస్తుంది. అండ్ బ్యాక్ సైడ్ చూస్తే మీకు ఇక్కడ టాప్లో మనకి Earbuds 2 అని చెప్పి మెన్షన్ చేశారు. ఇది వస్తే మీకు క్లియర్ వైట్ కలర్ అండి. అండ్ కొన్ని స్పెక్స్ అయితే మెన్షన్ చేశారనమాట. ఇది వస్తే మీకు క్వాడ్ మైక్ సపోర్ట్తో వస్తుందండి విత్ ENC. అండ్ అప్ టు 40 hours అయితే ప్లేబ్యాక్ టైమ్ అంటున్నారు. అండ్ Instacharge అంటున్నారు, అంటే ఫాస్ట్ ఛార్జింగ్ సపోర్ట్ అనమాట. IPXY సపోర్ట్తో వస్తుందండి. అండ్ బ్లూటూత్ 5.3తో వస్తుంది అనమాట. 13mm డ్రైవర్ సపోర్ట్తో వస్తుంది. అండ్ కింద బాటమ్ చూస్తే మీకు MRP 499 అయితే మెన్షన్ చేశారు. బట్ మనం పర్చేస్ చేసింది 1799 రూపీస్కి అనమాట. ఒకసారి బాక్స్ ఓపెన్ చేసి లోపల ఏమేమి కంటెంట్ ఇచ్చారో చూద్దాం. సో బాక్స్ అయితే ఓపెన్ చేస్తున్నానండి. సో ఓపెన్ చేయగానే మనకి చిన్న బాక్స్ అయితే ఇచ్చారు మనకి సపరేట్గా. సో ఇది చూడంగా లోపల మనకి కేస్ అయితే కనిపిస్తుంది అనమాట. ఒకసారి బయటికి పెట్టేద్దాం. అండ్ ఇక్కడ చూస్తే మీకు చిన్న బాక్స్ అయితే ఇచ్చారు. సో ఒకసారి దాన్ని ఓపెన్ చేద్దాం. సో ఇందులో చూస్తే మీకు సో Type A to Type C ఛార్జింగ్ కేబుల్ తోటి ఇచ్చారనమాట. అండ్ కింద చూస్తే మీకు ఇక్కడ చిన్న పేపర్ వర్క్ అయితే కనిపిస్తుందండి. సో ఇక్కడ చూస్తే మీకు యూజర్ మాన్యువల్ అయితే ఒకటి ఇచ్చారనమాట. ఒకసారి కంప్లీట్గా చదువుకోండి, సో దట్ మీకు క్లారిటీ అయితే ఉంటుందన్నమాట ఎలా యూజ్ చేయాలి అనేది. అండ్ ఇక్కడ చూస్తే మీకు పేరింగ్ ఇన్స్ట్రక్షన్స్ అయితే ఇచ్చారనమాట, రీసెట్ ఎలా చేయాలి అనేది. అండ్ నెక్స్ట్ ఇక్కడ చూస్తే మీకు 1 year వారంటీ కార్డ్తో వస్తుంది అనమాట. సో మీరు వారంటీ ఖచ్చితంగా రిజిస్టర్ చేసుకోవాలి. అండ్ ఫైనల్లీ ఇక్కడ చూస్తే మీకు కేస్ అయితే కనిపిస్తుందండి. సో కేస్ చూడడానికి అయితే లుక్ అయితే ఈ విధంగా కనిపిస్తుంది అనమాట. సో ఇది వస్తే మీకు ప్లాస్టిక్ ర్యాప్ అయితే ఉంది, తీసేద్దాం. సో ఓవరాల్ లుక్ అయితే మాత్రం ఈ విధంగా కనిపిస్తుంది అనమాట. సో టాప్లో చూస్తే మీకు ట్రాన్స్పరెంట్గా కనిపిస్తుందండి. అండ్ కింద చూస్తే మీకు నాయిస్ బ్రాండింగ్ అయితే ఇచ్చారనమాట. దాని కింద మనకి LED నోటిఫికేషన్ లైట్ అయితే కనిపిస్తుంది. అండ్ కింద బాటమ్ చూస్తే మీకు Type C ఛార్జింగ్ పోర్ట్ అయితే ఇచ్చారనమాట. పక్కనే మనకి రీసెట్ బటన్ అయితే కనిపిస్తుంది. సో బ్యాక్ సైడ్ చూస్తే మీకు సేఫ్టీ ఇన్ఫర్మేషన్ అయితే ప్రింట్ చేశారండి. ఒకసారి కేస్ ఓపెన్ చేసి చూద్దాం. సో కేస్ ఓపెన్ చేస్తే మనకి బడ్స్ అయితే ఈ విధంగా కనిపిస్తున్నాయి అనమాట. సో రైట్ లెఫ్ట్ ఇండికేషన్స్ అయితే ఇక్కడ ఇచ్చారు మనకి. అండ్ ఒక్కసారి బడ్స్ బయట తీసి చూద్దాం. సో లోపల మనకి ఇంత మంచి వేరే ఇన్ఫర్మేషన్ అయితే ఏమీ లేదండి. సో నాకైతే చాలా లైట్ వెయిట్ అనిపిస్తుంది అనమాట, అసలు పట్టుకున్న ఫీలింగ్ అయితే ఏమీ లేదు. సో కేసు పక్కన పెట్టేసి బడ్స్ చూద్దాం. సో బడ్స్ చూడటానికి లుక్ అయితే మాత్రం ఈ విధంగా కనిపిస్తున్నాయి అనమాట. ఇది వస్తే మీకు ఆఫ్ ఇన్ ఇయర్ టైప్ ఇయర్బడ్స్ అనమాట. సో ఇక్కడ చూస్తే మీకు నాయిస్ బ్రాండింగ్ అయితే ఇచ్చారండి. అండ్ టాప్లో మనకి LED నోటిఫికేషన్ లైట్ అనమాట. పక్కన మైక్ అవుట్ కనిపిస్తుంది. అండ్ కింద మనకి ఛార్జింగ్ కనెక్టర్స్ అయితే కనిపిస్తున్నాయి అనమాట. ఈ ఛార్జింగ్ కనెక్టర్స్లోనే మనకి ఒక మైక్ అయితే ప్లేస్ చేశారనమాట కింద బాటంలో. అండ్ ఇక్కడ చూస్తే మీకు రైట్ లెఫ్ట్ ఇండికేషన్స్ అయితే కనిపిస్తున్నాయి అనమాట. సో ఓవరాల్ లుక్ అయితే మాత్రం ఏదైనా కనిపిస్తుందండి. ఒకసారి కేసులో పెట్టేసి మన మొబైల్తో పేర్ చేయడానికి ట్రై చేద్దాం. ఒకసారి మొబైల్తో పేర్ చేయడానికి ట్రై చేద్దాం. సో ఫస్ట్ ఆఫ్ ఆల్ దీనికి ఆటో పేర్ ఆప్షన్లో చూద్దామండి. సో నాకు ఆటో పేర్ ఆప్షన్ ఉన్నట్టు అనిపించట్లేదు అనమాట. ఒకసారి బడ్స్ బయటికి తీద్దాం. కొన్నిసార్లు కొంచెం టైం తీసుకుంటుంది. ఎనీవే, సో ఇక్కడ చూస్తే మీకు నాయిస్ Earbuds 2 అని చెప్పి చూపిస్తుంది అనమాట. సో పేర్ చేద్దాం. సో పేర్ అయితే అయిపోయిందని మనకి ఇక్కడ కనెక్ట్ అని చూపిస్తుంది అనమాట. సో చూద్దామండి, ఒక 2 days యూస్ చేద్దాం. యూస్ చేసి దీని ఆడియో క్వాలిటీ ఎలా ఉంది, అండ్ గేమింగ్కి యూస్ చేసుకోవచ్చా లేదా, అండ్ మైక్ క్వాలిటీ ఎలా ఉంది, అండ్ బ్యాటరీ పర్ఫార్మెన్స్ ఎలా ఉంది, ఈచ్ అండ్ ఎవ్రీథింగ్ ఒక 2 days యూస్ చేసి కంప్లీట్ డీటెయిల్స్ మీకు నెక్స్ట్ వీడియోలో ప్రజెంట్ చేస్తాను. హాయ్ ఫ్రెండ్స్, ఐమ్ బ్యాక్ అగైన్. సో మనం ఆల్రెడీ నాయిస్ Earbuds 2 TWS ఇయర్బడ్స్ అయితే అన్బాక్స్ చేసాం.
ఆల్మోస్ట్ ఒక 2 డేస్ నుంచి అది యూస్ చేస్తున్నాను. సో ఇప్పుడు దీని ప్రోస్ అండ్ కాన్స్ గురించి మాట్లాడుకుందాం. సో ఫస్ట్ మాట్లాడుకోవాల్సిన డిజైన్ అండి. సో డిజైన్ విషయానికి వస్తే మీకు టాప్లో మనకి ట్రాన్స్పరెంట్గా ఉంటుందన్నమాట. అండ్ సిమిలర్ కైండ్ ఆఫ్ డిజైన్లో మనకి ప్రీవియస్గా రియల్మీలో కానీ డీజీలో కానీ ఒప్పోలో కానీ తీసుకొచ్చారనమాట. అండ్ లుక్ వైజ్ చూడటం కొంచెం ప్రీమియం లుక్ అయితే ఉంటుందండి. అండ్ చాలా చిన్నగా ఉంటుందన్నమాట. ఈజీగా మీరు పాకెట్లో అయితే క్యారీ చేసుకోవచ్చు. అండ్ ఇది వస్తే మీకు మ్యాగ్నెటిక్ సపోర్ట్తో వస్తుంది. సో కింద పడిపోతున్న ఫీలింగ్ అయితే ఏమీ లేదండి. అండ్ ఇయర్ బడ్స్ కూడా మీకు ఇయర్లో పర్ఫెక్ట్ ఫిట్ అవుతాయి అనమాట. అండ్ ఎవరైతే హెవీగా వర్కౌట్స్ చేసే వాళ్ళు ఉంటారో, హెవీగా జాగింగ్ చేసే వాళ్ళు ఉంటారో, సో వాళ్ళకైతే రికమెండ్ చేయలేము. అండ్ నెక్స్ట్ మాట్లాడుకోవాల్సిన బిల్డ్ క్వాలిటీ. అండ్ మంచి క్వాలిటీ ప్లాస్టిక్ అయితే యూస్ చేశారండి. సో డ్యూరబిలిటీ వైస్ కూడా మీకు ఎటువంటి ఇష్యూస్ అయితే ఫేస్ చేయరు. సో నెక్స్ట్ మాట్లాడుకోవాల్సింది కాల్ క్వాలిటీ. ఇది ఒకసారి మీకు క్వాడ్ మైక్ సపోర్ట్తో వస్తుంది అనమాట. సో ఈచ్ బట్లో మీకు 2 మైక్స్ అయితే ఉంటాయండి. అండ్ ఈఎన్సీ కూడా సపోర్ట్ చేస్తుంది అనమాట. సో ఇండోర్ విషయానికి వస్తే మీకు కాల్ క్వాలిటీ చాలా డీసెంట్ అయితే ఉంటుందన్నమాట. కాకపోతే వెరీ స్లైట్గా మీకు బ్యాక్గ్రౌండ్ నాయిస్ అయితే క్యాప్చర్ చేస్తుంది. అండ్ అవుట్డోర్ విషయానికి వస్తే మీకు కాల్ క్వాలిటీ ఓకే అనిపిస్తుంది. కొంచెం హెవీగా మీకు బ్యాక్గ్రౌండ్ నాయిస్ అయితే క్యాప్చర్ చేస్తుందండి. లైక్ ట్రాఫిక్ సౌండ్స్ కానీ వెహికల్ సౌండ్స్ కానీ. కాకపోతే మన వాయిస్ అయితే రిసీవర్ వాయిస్ మనకి కొంచెం క్లియర్గా వినిపిస్తుంది అనమాట. సౌండ్ క్వాలిటీ గురించి మాట్లాడుకునే ముందు ఒక చిన్న శాంపుల్ క్లిప్స్ అయితే ప్లే చేస్తానండి. సో దట్ మీకు ఒక క్లారిటీ అయితే ఉంటుందన్నమాట, ఆడియో క్వాలిటీ ఎలా ఉంది అనేది. సో నేనైతే స్టార్ట్ చేస్తున్నాను. అండ్ నెక్స్ట్ మాట్లాడుకోవాల్సింది సౌండ్ క్వాలిటీ. ఇది ఒకసారి మీకు 13mm డ్రైవర్ సపోర్ట్తో వస్తుందన్నమాట. అండ్ వోకల్స్ కానీ ట్రిబుల్స్ కానీ చాలా క్లియర్గా అయితే ఉంటాయి అనమాట. బేస్ అయితే నాకు కొంచెం కైండ్ ఆఫ్ ఫ్లాట్ అనిపిస్తుంది అనమాట. అండ్ ఇన్స్ట్రుమెంటల్ సౌండ్స్ కూడా మీకు డీసెంట్గా అయితే ఉన్నాయండి. అండ్ ఈవెన్ మీకు వాల్యూమ్ లెవెల్ కూడా నాకైతే ఓకే అనిపిస్తుంది అనమాట. ఓవరాల్ నా రేటింగ్ విషయానికి వస్తే మీకు 3 out of 5 అండి. సో గేమింగ్ గురించి మాట్లాడుకునే ముందు ఒక చిన్న శాంపుల్ క్లిప్ అయితే ప్లే చేస్తానండి. సో దట్ మీకు గేమింగ్ ఎక్స్పీరియన్స్ ఎలా ఉంది ఏంటనే ఒక ఐడియా వస్తుంది అనమాట. సో నేనైతే ఆల్రెడీ గేమ్లోకి లాగిన్ అయ్యాను. అండ్ కొన్ని గన్స్ కూడా కలెక్ట్ చేసుకున్నాను అనమాట. సో ఫైరింగ్ అయితే స్టార్ట్ చేస్తున్నాను. సో నెక్స్ట్ మాట్లాడుకోవాల్సింది గేమింగ్. సో గేమింగ్ విషయానికి వస్తే వీళ్ళు ఎక్కడ మెన్షన్ చేయలేదు లో లేటెన్సీ ఉందని చెప్పి. బట్ నేనైతే టెస్ట్ చేశాను అనమాట. నాకైతే డీసెంట్ ఎక్స్పీరియన్స్ అనిపించిందండి. అండ్ ఫుట్ స్టెప్స్ కానీ గన్ ఫైరింగ్ సౌండ్స్ కానీ ఈచ్ అండ్ ఎవరిథింగ్ చాలా వరకు క్లియర్గా అనిపించాయి అనమాట. వెరీ రేర్ అనమాట. కొంచెం లేటెన్సీ అక్కడక్కడ తెలుస్తుంది అనమాట. వెరీ రేర్ అది కూడా. ఎవరైతే హెవీ గేమర్స్ ఉంటారో సో నేనైతే వాళ్ళకి రికమెండ్ చేయదలుచుకోలేదు. అండ్ నెక్స్ట్ మాట్లాడుకోవాల్సింది కనెక్టివిటీ అండి. ఇది వస్తే మీకు బ్లూటూత్ 5.3తో వస్తుంది అనమాట. ఆటో పేర్ ఆప్షన్ అయితే లేదు. సో మీరు ఖచ్చితంగా ఇయర్బడ్స్ బయట తీయాల్సిందే పేర్ చేయాలంటే. అండ్ ఒక డివైస్ నుంచి ఇంకో డివైస్ స్విచ్ అయినప్పుడు కూడా చాలా ఫాస్ట్గా స్విచ్ అవుతుందండి. ఎక్కడ డిలే అయితే లేదు. అండ్ నెక్స్ట్ మాట్లాడుకోవాల్సింది టచ్ కంట్రోల్స్. సో టచ్ కంట్రోల్స్ విషయానికి వస్తే మీకు చాలా సింపుల్గా అయితే ఉంటాయి అనమాట. సో మీరు రైట్ ఇయర్ బడ్ని 1 time ట్యాప్ చేస్తే మీకు వాల్యూమ్ అనేది ఇంక్రీజ్ అవుతుంది అనమాట. సో లెఫ్ట్ ఇయర్ బడ్ని 1 time ట్యాప్ చేస్తే మీకు వాల్యూమ్ అనేది డిక్రీజ్ అవుతుంది. అండ్ రైట్ ఇయర్ బడ్ని 2 times ట్యాప్ చేస్తే మీకు ప్లేన్ పాస్ అనమాట. సేమ్ థింగ్ మీకు లెఫ్ట్ ఇయర్ బడ్ కూడా అంతే అండి. అండ్ రైట్ ఇయర్ బడ్ని లాంగ్ ప్రెస్ చేసి పెట్టుకుంటే మీకు సాంగ్ అనేది ఫార్వర్డ్ అవుతుందండి. లెఫ్ట్ ఇయర్ బడ్ లాంగ్ ప్రెస్ చేసి పెట్టుకుంటే మీకు సాంగ్ అనేది బ్యాక్వర్డ్ అవుతుంది అనమాట. సో నెక్స్ట్ మాట్లాడుకొస్తుంది బ్యాటరీ. సో వాళ్ళు క్లైమ్ చేసిన దాని ప్రకారం అప్ టు 40 hours అయితే బ్యాటరీ బ్యాకప్ వస్తుంది అంటున్నారు. బట్ నేను టెస్ట్ చేసిన దాని ప్రకారం సింగిల్ టైం ఛార్జ్ చేసినప్పుడు 6.5 hours అయితే వస్తుందండి. సో ఆన్ అవరేజ్ మీకు 33 hours అయితే బ్యాటరీ బ్యాకప్ వస్తుంది. సేఫ్టీ విషయానికి వస్తే వీళ్ళు మెన్షన్ చేసిన దాని ప్రకారం IPX5 సపోర్ట్తో వస్తుంది అనమాట. అండ్ మనం పర్చేస్ చేసింది 1799 రూపీస్ అండి. సో ఈ బడ్జెట్లో కొనొచ్చా లేదా అంటే సో బడ్జెట్ పాయింట్ ఆఫ్ వ్యూ పక్కన పెడితే కనుక నేను డెఫినెట్లీ రికమెండ్ చేస్తాను. అండ్ ఈవెన్ మీకు OnePlus Nord Buds CE ఉన్నాయి కదా. సో దానికి డెఫినెట్లీ మంచి కాంపిటేటర్ అయితే అవుతుందన్నమాట. కాకపోతే నాకు కొంచెం ప్రైస్ ఎక్కువైంది అనిపిస్తుందండి. ఇఫ్ ఇన్ కేస్ ఒకవేళ 1500 రూపాయలు కన్నా తక్కువ తీసుకొచ్చుంటే ఇంకా మంచి మార్కెట్ అయి ఉండేదని నా ఫీలింగ్. సో ఇది ఓవరాల్గా నాయిస్ Earbuds 2 TWS Earbuds అన్బాక్సింగ్ అండ్ ఫుల్ రివ్యూ. అండ్ నెక్స్ట్ అన్బాక్సింగ్లో మళ్ళీ కలుద్దాం. జై హింద్. ఇవన్నీ ప్రతి ఒక్కరికి నేను నచ్చడానికి నేను బంగారాన్ని కాదు.
నేను మనిషిని, వాళ్ళకి నాలో నచ్చని విషయాలు ఉంటాయి, నచ్చలేని విషయాలు ఉంటాయి.